ขมรกะละครมาแล้วพี่น้อง วาดภาพใส่ร้ายประเทศไทย เป็นจั่งใด ฝนฟ้าอากาศนี่เป็นใจเนาะ ภาพแห้งไปล่ะ สีแห้งไปล่ะ สิบ่ได้วาดใหม่ซะบ่ นี่ล่ะเนาะ ประเทศขี้ตั๋วตอแหลมันก็เป็นจั่งซี้ล่ะเนาะ อิหยังก็บ่เป็นใจให้แต่ละอย่าง บ่ว่าศูนย์อพยพก็น้ำท่วม มาวาดรูปนี่ใส่ร้ายประเทศไทย ฝนก็ตกฮำ เป็นจั่งใดคะ จุดไฟเผาป่า ไฟก็ลามไปฐานทหารเจ้าของ ลามเข้าประเทศเจ้าของ เปลี่ยนลมเปลี่ยนทิศทาง โอ้ ปานใดสูสิคิดได้คะ ว่าประเทศสูเนี่ยมันจังไรอีหลี ว่าประเทศสูเนี่ยมันชั่วอีหลี คือสิคิดบ่ได้หรอกเนาะ เพราะพากันกินหญ้ากับกินขี้ คันกินข้าวนี่มันคิดได้แต่โตละคน